네. 아버지, 어떻게 오셨어요? 어디 물건 좀 가져 내려갔어요. 잠깐만요. 여기 포켓에 넣었다가 네, 여기다 넣었다가 가서 여기다 넣을까요? 그 소리가 좋은 것 같은데요? 예, 예. 톱날 소리가. 아니, 그러니까 거기서 저 모래 무진님 주머니에 넣어놓고 서걱서걱 하는 소리 찍게. 톱나트가 하는 베베는 소리를 좀 들어요. 아, 섹시한. 잠깐만요. 잠깐. 여기 좀 넣어서. 네. 조금 아, 예. 화장마당이 한 몇 가지 정도 되는 거죠? 아니요, 끝났어요, 이미. 예, 예. 신경 안 쓰니까. 이게 익숙하셔서 그럴 수도 있어요. 계속 이걸 좀 쓰시다 보니까 두루두루 이쪽으로 가야 되겠구나. 날만 좋으면은 네. 계속 나온다는 얘기야. 그쵸, 아무래도. 날만 좋으면. 수수 종류도 이렇게 미리 배주면 또 나온다고 하더라고요. 날만 좋으면은 네. 계속 나온다는 얘기야. 그쵸, 아무래도. 날만 좋으면. 수수 종류도 이렇게 미리 배주면 또 나온다고 하더라고요. 아니, 그러니까 거기서 저 모래 무진님 주머니에 넣어놓고 서걱서걱 하는 소리 찍게.
톱나트가 하는 베베는 소리를 좀 들으래. 아, 색색. 잠깐만요. 잠깐. 여기 좀 넣어서 네. 조금 아, 넣으면 예. 포장마당이 한 몇 가지 정도 되는 거죠? 아니요, 끝났어요, 이미. 예, 예. 어떻게 오셨어요? 어디 물건 좀 가져 내려갔어요. 잠깐만요. 여기 포켓에 넣었다가 네, 넣어서 여기다 넣었다가 가서 여기다 넣을까요? 그 소리가 좋은 것 같은데요? 예, 톱날 소리가. 이게 익숙하셔서 그럴 수도 있어요. 계속 이걸 좀 쓰시다 보니까 두루두루 이쪽으로 가야 되겠구나.